저는 그 말을 그렇게 막 잘하는 편이 아니어서 좀 정리해서 차분한 바이브로. 오케이. 쉬웠다. 네. 일단 엔진 여러분. 조금 너무 다른데. 약간 순한 맛. 매운맛. 엔진 여러분. 조금 너무 다른데. 약간 순한 맛. 매운맛. 약간 지금 여기서 한호 소리. 그 약간 앞에 계신 분들은 한번. 안녕하세요. 진짜 우리 저희가 너무 공감하다. 지방 방송 그 살짝 이렇게 봐줘야 된다고 이렇게. 일단 제가 이렇게 상을 받았는데요. 조금 너무 다른데. 약간 순한 맛. 매운맛. 일단 엔진 여러분. 2020년에 데뷔한 락카픽시 세계 최대 MIT 신인상 축하드립니다. 수상 소감 한번 부탁드립니다. 일단 제가 이렇게 상을 받는